ผิดก็ตี้อู้แฮงๆ กับเปื้อนสนิทของสามี จ๋นเธอไห้หนีออกจากงานเลี้ยง เจดแต่งงานกับสามีจื้อลีโอ แล้วมีลูกกั๋นสองคน วันนึ่งพวกเขาจัดปาร์ตี้ตี้บ้าน และซาร่าเปื้อนสนิทของสามีตี้ฮู้จักกั๋นมาตั้งแต่น้อยก็มาร่วมงาน ซาร่าเริ่มเมาและอู้จ๋าเสียมารยาทว่าแปลกใจ๋ตี้ลีโอแต่งงานเร็วกับคนอย่างเจด แล้วก็วิจารณ์ก๋านเลี้ยงลูกของเธอ เจดอดบ่ได้ด่ากลับแฮงๆ ก๋างงาน ว่าซาร่าบ่มีสิทธิ์วิจารณ์ใผทั้งนั้น เพราะยังดูแลชีวิตตั๋วเก่าบ่ได้ อยู่ได้แค่กับแมว ซาร่าเกลียดไห้วิ่งออกไป หลายคนก็ออกจากงานตวย เจดโดนทุกคนต่อว่า แต่เธอบ่ได้ฮู้สึกผิด เพราะซาร่าอู้แขวะเธอมาตลอดหลายปี๋ ถึงแม้ว่าลีโอจะเข้าใจ๋เจด แต่เขาก็ยังกึ๊ดว่าเธออู้แฮงเกินไป โดยเฉพาะต๋อนนี้ซาร่ากำลังเผชิญกับภาวะซึมเศร้า เธอเริ่มสงสัยในใจ๋ว่าเธอยากเกินไปก่อ คุณๆ กึ๊ดเห็นกั๋นจาใด กึ๊ดว่าเจดผิดก่อ คอมเมนต์กั๋นได้เน่อเจ้า